আসসালামু আলাইকুম। জসিম ব্লগ অফিসিয়ালে যারা যুক্ত অইছইন আর ফেসবুক পেজে যারা যুক্ত অইছইন, সবাইরে অভিনন্দন ও শুভেচ্ছা জানাচ্ছি। আপনারা আমার ভিডিওটা লাইক ও শেয়ার, কমেন্ট করি জানাইবা। আজকে যে ভিডিওটা আপনারারে দেখারাম, আমার ছেলে তাইন নতুন, সাঁতার কাটা জানইন না, তানরে একটা কলা গাছ কাটিয়া আর পুকুরির পানির মাঝে দিছি। তবে আজকে তাইন যেন পানির এ জাগা পর্যন্ত গেছইন, একদিন অইছে না। প্রথম দিন তাইন পানিত লামতেও চাইছইন না, খুব ডরাইছইন। আস্তে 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 করি তান একটু সাহস অইছে, অখন তাইন নিজে কলা গাছ ধরিয়া সাঁতার কাটরা। অখন ডরাও নি মাদি তুমি? না। হ্যাঁ? না। ডরাও না নি? পয়লা দিন ডরাইছিলায় নি তুমি? বেশি ডরাইছিলায় নি? আর চাইও একলা পুকুরিত আইবায়, আব্বু আইলে আব্বুর লগে আইবায়, নায় নি? কলা গাছর ঠিক মাঝে ধরো, মাঝে ধরো। আও, আস্তে আস্তে গালাত আও চাইন। আও চাইন, আও চাইন, আও গালাত আও। আও, আও, সামনে আও, সামনে আও, সামনে আও। গালাত আও, গালাত আও, গালাত আও। হাতার দাও, হাতার দাও। মাঝে দাও, আস্তে আস্তে দি দি। বাহ, তুমি ওবায় যাও, ওবায় যাও, ওবায় যাও, ওবায় যাও। ঘুরি, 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 ঘুরি যাও। যাও, যাও। যাও, যাও। যাও। মাঝে যাও, মাঝে যাও। ও, আরো মাঝে যাও, মাঝে দিয়া ঘুরি ঘুরি আও চাইন। আসলে সাঁতার শিখানো এটা খুব কষ্ট। আমরা যেরা সাঁতার শিখছি, পয়লা পানিত লামাটা আসলে ভয় করে। আস্তে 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 কয়েকদিন লামলে, পানিত লামলে আস্তে আস্তে ভয়টা কাটি যায়। আর যেরা বেশি বড় অই যাইন, তারারে তো সাঁতার শিখানোটা অনেক কঠিন অই যায়। এরা ওজনটাও বাড়ি যায়, বাড়ি যায়, যার কারণে তারা পারে না। আর সবচেয়ে ও যে বয়স, ও বয়সও সাঁতারটা শিখানো, ওটাই তো পারফেক্ট একটা সময়। আও চাইন, আও চাইন। আও, আও। ডরাও নি তুমি? ডরাও না নি? অখন একলা একলা পারবায় নি? ওকে। আর আব্বু ছাড়া আইবায় নি পুকুরিত একলা? না। তোমার বইনর লগে? চাই আইবায়। পয়লা দিন ডরাইছিলায় নায় নি? অখন ডরাও না? দো, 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 দো। তো ওকে, সম্মানিত ভিউয়ার্স, আমার ভিডিওটা আপনারা দেখার লাগি অসংখ্য ধন্যবাদ। আবারও নতুন কোনো ভিডিও নিয়া আপনাদের মাঝে আইমু। আপনারা লাইক, কমেন্ট করি জানাইবা ভিডিওটা আপনাদের কাছে কিলাখান লাগছে। আল্লাহ হাফেজ।